1824년 In 1824, Peru won its freedom. won은 뭐야? 우리 이기다도 되지만 얻다도 되죠. 얻다. 뭘 얻었어? freedom 뭡니까? 자유죠. 자유라는 단어 혹시 아나요? liberty라고? 자유를 쟁취한 거야. 뭐로부터? 스페인으로부터. 그럼 페루의 언어는 무슨 언어일까? 스페인어겠죠. Soon after 뭐야? 그 일자마자 곧. 다른 말로 하면 이미 immediately. 이거 진짜 많이 나오죠. 읽어볼까? immediately. 즉시. 자, 스페인이 페루를 놓아줬겠죠. 즉 스페인이 어떻게 해? 페루가 스페인으로부터 독립을 쟁취한 이후, 즉 직후겠죠. 시몬 볼리바르이라는 사람이 누구냐? 이거 동격이죠. 제너럴면 제너럴, 장군이죠. 어떤 장군? Who had led, 이끌었었던. 이거 과거 완료건 알겠죠? 자, liberating이 아까 요 비슷한 단어 나왔죠. liberate가 동사로 맞아요. 해방시키다. 한마디로 해방군이겠죠. 이게 force가 뭡니까? 군입니다. 군 또는 군의 군사력. 해방군을 이끌었던 누가? 이 장군이 called 이 called meeting은 미팅을 불렀다는 말입니까? 미팅을 소집했다는 말입니까? 그렇죠. 일종의 회의를 소집했다. 자, 뭐 하기 위해서? 쓰기 위해서. 첫 번째 버전의 Constitution, separate Constitution. Constitution is the fundamental laws of the laws. 헌법. That's right. 헌법이 모든 법의 기본 근원법이죠. 근원법, 바로 헌법입니다. 헌법을 쓰기 위해서 뭐를 한 거야? 소집을 했다는 거죠. 바로 새로운 나라를 위한. 그렇죠. 그러면 지금 마지막으로 뭐로 끝났어? 헌법 개정을 위한 회의를 소집한 거 맞죠? 네. 그런 다음에 그리고 나서 볼리바르가 말했다. 말 안 되죠. 왜 그리고 나서가 안 돼요? 뭔가 진행 상황이 없는 상태에서 바로 그때 그리고 나서라는 단어를 쓰고 볼리바르가 말했다. I will add. 나는 더할 것이다. Whatever is necessary. 필요한 것이건 무엇이든지 더할 것이다. 이게는 뭡니까? whatever이. 복합 관계 대명사요. 자, 관계 대명사는 뭐만 우리 보고 관계 대명사라고 알고 있어? 원만 보고 관계 대명사지. 그럼 뒤에 뭘 달고 있니? ever인 거야. 그래서 선생님이 이걸 해석을 어떻게 했어? 무엇이든 어떤 것이든 필요한 것이면 뭐라고? 필요한 거, 필수적인 거면 무엇이든 나는 더할 것이다. 어디에? These million pesos you have given me. 뭐야? 당신이 나에게 주었던 페소가 뭐야? 페소. 이거 화폐 단위예요. 메이플 아니야? 뭐라고? 메이플. 예. 이 100만 페소짜리를 내가 더할 것이다. 네가 나한테 준 이 100만 페소에다가 뭐든지 필요하면 더할 것이다. 그렇죠? 그 다음에 I will buy. 나는 살 것이다. 모든 slave는 뭡니까? 노예를 슬레이브죠. 페루에 있는 모든 노예를 다 내 돈 그 돈 주고 사가지고 어떻게 set them free. 자, set free 하면 liberate입니다. 뭐야? 해방시키다. 자유를 주겠다 이런 거죠. 자, 두 번째 빌어볼까요? 볼리바르는 이 선물을 받았다. 여러분, 절대 여기서부터 이렇게 갈 수 있어 없어? 왜 없어요? 그 선물이라는 게 무슨 말이냐? 그때 늘 말했지만 정관사가 나왔다는 것은 분명히 gift가 있은 다음에 the gift가 되든 아니면 선물이 아니더라도 어떻게 gift라는 명사가 없더라도 선물을 지칭하는 단어가 나온단 말이지. 그런데 지금 여기 제시글에 나와서 안 나왔어? 안 나왔지. 그럼 뭐야? 절대 이어질 수가 없다는 거야. 그리고 그가 물어봤다. How many slaves are there in Peru? 페루에는 도대체 몇 명의 노예가 있냐? 그런데 보세요. 그러면 여기는 그 모든이죠. 그 모든
그 노예들을 다 풀겠다. 근데 페루에는 얼마나 많은 노예가 있냐. 그러면 이 노예와 이 노예 중 어느 것이 먼저 언급됐었을 가능성이 많아. 밑에. 왜? 우리가 뭔가 야 도대체 몇 명의 노예가 있냐라고 했을 때 그 다음에 그 노예들이란 말이 이어지는 거잖아. 야 몇 대의 차가 있어? 몰라요. 네, 페루에는 도대체 몇 명의 그 노예가 있냐 이 말이거든. C를 보니까 after the meeting 미팅이 있고 나서 그쵸? 여러분 미팅이라는 단어 어디 나왔어? 위에. 바로 여기 나왔죠. 자 뭐야? 미팅이 더 미팅 되죠. 자 여러분 여기 미팅이라는 단어 있어 없어? 없지. 근데 얘만 나오지. 얘는 그럼 어디 바로 뒤에 온단 말이야. 이거야. 따라봐. 특정 명사는 바로 뒤에 온다. 이거를 기억해야 돼. 어떤 특정 명사, 이 meeting이라는 것이 한 번 더 언급돼야 된다면 그 바로 뒤에 온다는 걸 얘기하는 거야. 여러분 여기는 미팅 얘기를 할 만한 여지가 없어. 왜? 미팅을 소집했고 그 미팅이 있은 직후에 그 사람들은 뭐 하고 싶었어? 뭔가 특별한 일을 뭐 해주고 싶었단 말이지. 누구를 위해? 볼리바르에게. 뭐 하기 위해서? 보여주기 위해서. 그들의 appreciation. 감사함. 그들의 감사함을 표현하고 싶어서 뭔가 하고 싶었어. 뭐를 위해서 감사하는 거야? For all 여기가 명사로 치면 he had done. 과거 완료죠. 그가 그들을 위해 그 백성들이죠. 국민들을 위해서 했었던 모든 일에 대한 감사함을 표현하고 싶어서 볼리바들에게 특별한 뭔가를 하고 싶었지. 그래서 그들은 offer 뭐야? 제시하다, 제안하다 이런 말이죠. 뭘 제안했어요? 이게 사형식이잖아. 동사 아요, 디오 선물이죠. 아까 쌤 아까 말했지. gift가 나오고 그다음 어디 간다 그랬어? the gift지. 그러면 여러분 순서상 얘가 앞이야, 얘가 앞이야. 얘가 앞이지. 어디 gift가 어디 있었어? 이거잖아. 그럼 이렇게 순서가 가야 되지. 이렇게 역을 할 수 없죠. 그럼 잘 봐. 그러면 절대 B에서 C로 가서는 안 된다는 거죠. B는 the gift고 C는 gift죠. 그러면 B, C로 된 건 다 틀린 거야. 어떤 거? 얘 틀렸지? 얘 틀렸지. 또 얘 아니었지. 그럼 우리 결국 뭐에서 고르면 돼? 이러면 뭐가 높아져? 확률. 선생님이 그때 말했지. 여러분이 영어를 잘하는 법 배우는 게 아니라 문제 잘 푸는 전략을 계속 똑같은 전략을 매번 써야 돼. 뭐라고? 똑같은 전략을 매번 똑같이 써야 돼. 이해합니까? 네. 오케이? 그러면 됐어. 그러면 아까 미팅 다음에 주기로 결심했어. 근데 그게 뭐야? 동격이지. 100만 페소지. 근데 그게 엄청난 양의 돈이잖아. 그럼 100만 페소 돈은 어디 나왔어? 응? 뭐 나왔어? A지. 그래서 그는 뭐든지 거기 집어넣겠다. 너희들이 나한테 준. 그래서 여기서 또 여기서 둘 다 되는 거야. 근데 여기 보면 자기가 100만 페소를 받아들였다. 그리고 얼마나 많은 페루에 노예들이 있느냐. 그는 들었다. 뭐래? There were about 대략 3,000명 있다라고. 그럼 얼마만큼의 돈이 드느냐? 한 슬레이브를 사는데 그가 알고 싶었다. 약 350 페소가 한 사람한테 든다라고 그 대답이었다. 그럼 어떻게? 자, 대니 뭐야? 그렇다면이야. 그렇다면 무슨 말이야? 너희들이 나한테 준 이 100만 페소에다가 무엇이든 필요한 것을 내가 다 더하겠다. 그래서 나는 모든 슬레이브를 다 살 것이고 그들을 자유할 것이다. 그래서 it makes no sense 뭡니까? It makes no sense 뭐죠? 그렇죠. 합리적이지 않단 말입니다. 그럼 make sense 뜻이 뭐야? 합당하다, 합리적이다 이런 말이야. 그럼 뭐가 합당하지 않대요? 뭐 하는 게 합당하지 않대요? 한 나라를 free, liberate는 동사입니다. 자유케 하는 것은 합당하지 않다, 합리적이지 않다. unless 한다면, unless 뭐야? If not. 그렇죠.
뭐하지 않는다면 이 나라의 시민들이 다 자유를 또한 즐기지 않는다면 그렇죠. 나라만 해방시켜서 무아탈이야. 누구까지 해방시켜야 돼? 노예까지 같이 해방시켜야 된다 이 말이죠. 답은 뭐야? C, B, A가 되는 거죠. 알겠니? 아주 좋은 번호죠. C바. 37번도 마찬가지입니다. The next time you are out under a clear dark sky. 이 out은 외부에 있다 이런 말이죠. 너가 다음번에 어디에? 너가 어디 있어? 청명하고 그리고 아주 짙은 밤하늘에 있을 경우 아래에 있다는 거죠. dark라는 것은 어둡다는 건데 여기가 맑은이잖아. 이게 맑지만 좀 어두운 날이니까 약간 밤하늘이지 않느나 싶은 생각은 듭니다. Look up, 하늘 쳐다봐라. 위를 쳐다봐라. 그럼 어떻게? If you have picked up, 너가 많이 골랐다라면 뭘 골랐어? 좋은 spot. spot이 뭐죠? 지점. 지점을 골랐다면 for stargazing 해봐. stargazing. 별 관찰이에요. 미국에서는 이 별 관찰도 굉장히 인기 있는 뭐다? 취미다. 왜냐하면 gaze가요. 해봐. gaze. 이쁜 여학생이 앞에서 걸어가면 어떻게 해요? 하죠. 잘생긴 남자가 지나가도 응시하죠. 그래서 응시하는데 뭐를 응시하는 거야? 밤하늘의 별을 의식하는 거죠. 자, 너가 밖에 나가. 그러니까 좀 굉장히 칠흑같이 검지만 맑은 날이야. 구름이 없다는 거죠. 그때 밖에 나가가지고 한 장소를 선택해. 그래 별을 관찰할 장소를 선택해. 그러면 여러분들은 보게 될 것이다. 하늘을. 근데 이건 뭐가 생겼죠? 그렇죠. 위치지가 생겼죠. 별로 꽉 차 있는 밤 하늘을 보게 되다. 근데 샤이닝 이거 뭡니까? 그 분사구문인데 얘는 어디서부터 이 모양으로 바뀌었을까요? 선생님이 분사구문 하면 여러분들 알아야 돼요. 접속사 더하기 주어 동사냐 관계대명사 위치 다음에 동사냐 이 문제였잖아. 이해됩니까? 자, 접속사 더하기 주어 동사는 어떻게 해요? 접속사 생략되면서 ing 되는 거는 대부분이라고 알고 있죠. 얘는요. 주관대 더하기 일반 동사는 ing 된다고 그랬죠. 그럼 이 둘 중에 뭐냐는 거지. 여기까지 구분할 수 있다라면 꽤 잘 알게 되는 거야. 뭐야? 밑에죠. 그걸 어떻게 할 수 있어요? 해석을 통해. 그렇죠. 밤하늘의 별이 빛나는 거고 밤하늘의 별이 반짝이죠. 노래 알죠? Twinkle twinkle little star how I wonder what you are. 맞나요? 뭐처럼? 수천 개의 brilliant jewel. brilliant가 명석한, 똑똑한이라는 뜻도 있지만 뭐도 돼요? 밝은 뜻입니다. 굉장히 밝은 뜻. 빛나는 보석, 수천 개의 보석처럼 빛나는 별들로 꽉 찬 하늘을 보게 될 것이다. 알겠죠? 자, 보세요. It might be easier. 더 뭐 할 수 있다? 쉬울 수 있다. 선생님이 왜 1번 A를 배제한대요? 지금까지 5개년 모의고사에서 수능을 포함 A부터 나온 건 없었다는 거야. 그리고 지난 3년 동안 어법 있죠. 1, 2, 3학년 어법에서 1, 2번이 답인 적은 없었다는 거야. 이거는 뭘 가르쳐 주는 거야? 영어 잘하는 법은 절대 아니죠. 뭐 시험 잘 치는 법을 가르치는 거죠. 그러면 여러분이 내가 정말 찍어야 된다면 뭐는 찍으면 안 돼? 어법 같은 경우. 되도록이면 1번. 그런데 지난 3개월 정답이 대부분 4번이 많았어. 모르면 4번. 네, 모르면 4번 아니면 5번이었어요. 자, 아무튼 여기서 보면 A가 아닌데 보자. It might be easier. 이것은 더 쉬울 수 있다. 만일 너가 뭐 한다면 별의 패턴을 묘사한다라면. 근데 이게 뭐야? 지금 별의 패턴을 묘사한 얘기하기 전에는 지금 뭐부터 나왔어 일단? 밤하늘에 별이 있다.
라고 끝났잖아. 근데 별의 그 패턴을 묘사한다라고 하는 거예요. 묘사란 얘기를 하기에는 너무나 뛰어넘는 거예요. 그러면 A는 아니다. 근데 머릿속에 뭐 넣어야 돼? 별의 패턴을 묘사한다는 건 한쪽 편에다가 두고 가야 돼. 자, B로 가볼게요. 자, 그러나 뭐야? 그러나 이러한 놀라운 광경. 자, 놀라운 광경 가능성 있어 없어? 그렇죠. 왜요? 밤하늘인데 별로 꽉 찼는데 반짝이고 뭐야? 빛나고 반짝이는 뭐처럼 수천 개의 보석과 같은 거야. 그럼 이것은 amazing sight 돼 안 돼요? 돼요. 당연히 될 가능성이 많죠. 맞나요? 네. 맞나 이가? 맞아요. 맞아요. 자, 그런데 이렇게 놀라운 광경, 별의 광경은 뭐다? 혼란스러울 수 있다. 뭐라고? confusing 적어서 혼란스러운. 그래서 confuse가 혼란스럽게 됩니다. 여러분 fuse라는 동사 알아요? 어? 융합하다. 여러분 fusion 음식 들어봤어? 네, 이런 거. 그리고 nuclear fusion이 뭐야? 핵. 아, 맞아요. nuclear fusion이 핵 융합이에요. nuclear fission하면 핵 분열이고요. 융합입니다. 그러니까 함께 섞이니까 복잡한 거야. 컨은요, 다 같이 함께 통합하는 의미를 갖고 있어. 복잡한 거야. 자, 그다음에 C를 읽어볼까? 시작. When When you do that, you do that, you are doing exactly what we all do when we look at the star. 우리가 별을 볼 때 하는 그것을 너가 정확히 우리가 별을 볼 때 하는 행위 그걸 하고 있다. 어떠한 행위를 한대요. 근데 여기는 그런 게 없죠. 그래서 C가 답이 아닌 거야. 그 뭐부터야? B. 그러면 자, 선생님 보세요. 첫 번째 문장 읽었죠. 얘도 첫 번째 문장 읽었죠. 얘도 첫 번째 문장 읽었죠. 그런 다음에 어디 가야 돼? B. 다시 B를 끝까지 가야 돼. 이게 지금 다시 말하자면 지금 뭐 하는 법이야? 문제풀이법이지 뭐는 아니야? 영어를 제대로 독해하는 법 아니야. 그런데 여러 가지 전략 중에 누구 전략을 써라? 일단 선생님 전략을 쓰고 또 여러분이 공부하다 또 터득된 다른 방법은 나중에 쓰는 거야. 뭐가 중요해? 전략으로 하느냐? 독해 딛다 하다가 시간만 왔다 갔다 하다가 왔다 갔다 하다가 여러분 시간 다 죽습니다. 지금 어떻게 했다고? 제시 문장 꼼꼼히 있지. 제시 문장 꼼꼼히 읽으면서도 어디는 주로 잘 봐야 돼. 끝에 어떻게 끝나는지를 봐. 그다음 두 번째 뭐야? A, B, C 각 문장을 첫 번째 문장만 읽어라. 그런데 뭐는 답이 안 올 가능성이 많아? A는 처음에 안 올 가능성이 있다. 그리고 여기 나오는 이것은 완전 이거를 패러프리즈한 거야. 이거를 패러프리즈한 거지. 맞나요? 네. 별들의 놀라운 장면. 이게 놀라운 장면이잖아. 이게 패러프리즈된 거야. 그래서 이 내용이 바로 이어지잖아. 그 다음 문장으로 바로. 얘들아 얘를 이쪽에 바로 갖다 놔봐. 법부터. 너무나 말이 되는 걸 알 수 있어. 근데 첫 문장 얘를 갖다 놔봐. 말이 안 돼. 얘도 가능 말이 안 돼. 그러니까 여기다가 뭘 집어넣으라는 거야. 이 첫 문장이라도 다 넣어봐봐. 어느 것이 제일 말이 되니? P가 많은데 이 첫 번째 이 부분 때문에. 맞나요? 자 끝까지 해봐. Try and point out. Try 뭡니까? 시도해라. 그래 point out은 뭐죠? 가리키다. 뭐를? 하나의 단일한 별을 누구에게? 다른 사람에게. 그래요. 자 저기 보세요. 저기 보세요. 저거. 저거 보세요. 그리고 chances가 s 붙였다 뭐죠? Here. 아닙니다. 히읗 리얼. 확률. 맞아요. 확률입니다. 그래서 이거 영어 회화편입니다. 따라봐. chances are 이렇게 합니다. 땡땡할 가능성이 있다. 여기서부터 이제 1등급 학생들이 이걸 따로 공부하지.
1등급 아는 친구들 그냥 기회는 어떻다 말이 안 돼. 자연스러운 번역이 안 되는 거야. 자, tenses를 무슨 뜻이라고요? 뭐 말? 가능성 있다. 뭘 가능성 있다? 뭘 가능성 있대? 그 사람이 뭐야? 어려운 시간을 겪을 가능성이 있다. 많은데 아는 데 있어서 정확하게 어느 별이 네가 보는지 맞나? 이런 거야. 저 별 보이죠? 해봐. 저 이렇게 해봐. 저 별 보이죠? 하면 여러분 보이나? 내가 볼게. 여러분 보이나 저 별? 그럼 연애 어떻게 해? 이래야지. 이거 뭐야? 어디요? 맞지? 안 그래요? 네. 저기 못생겨나 봐봐. 바로 보지 말고요. 여러분 have a hard time ing 요거 기억하세요. 또 뭐 있어요? have difficulty ing, have trouble ing 모두 다 꽤 많이 쓰는 영어 표현인데 뜻은 공통적으로 ing 하는데 어려움이 있다. 자, 쌤 따라해봐요. I have trouble getting used to new class. 무슨 말이에요? Get used to가 익숙해지다 말이잖아요. 나는 새로운 학급에 익숙해지는데 어려움이 있다. 자, 선생님 이래요. I have difficulty입니다. I have difficulty making new friends. 선생님은 뭐 어려움이 있어요? 새 친구 사귀는데 어려움이 있죠. It doesn't seem that Terry has a hard time making girlfriends. 테리가 여친 만드는데 어려움이 없는 것처럼 보인다. 오케이? It seems that 기해 has a hard time making a girlfriend. 기회가 여친 사귀는데 어려움이 있다. 넌 없고 뭐지? 반대. 반대 같은데. 그래서 그 사람이 뭐 하는데 어려움이 있는 거야? 정확하게 당신이 어느 별을 쳐다보고 있는지 어려워하는 거야. 알겠나? 그러면 뭘로 가야 돼? 어디 가야 돼 이제? C. C로 가보면 네가 그럴 때 어떨 때? 뭐 하고 있을 때? 가르치고. 가르치고 있을 때 너는 우리가 별을 볼 때 하는 행위 그대로 한다. 이 말을 하고 이건 뭐야? 이것은 더 쉬울 수 있다. 뭐 할 때? 만약 네가 별의 패턴을 뭐 한다면? 묘사한다면. 자, hard time에서 어디로 가야 돼요? easier로 가는 거죠. 더 쉬울 수 있다. 너는 이렇게 말할 수 있어. 어떻게 말하는 거야? 야, see that big triangle of the bright three stars? bright star. 야, 저 별 밝은 별 저기 이게 지금 뭐야? 요 삼각형 모양 있지? 요거. 아니면 do you see those five star? 야, 그 5개 별 보여? They look like a big letter W. 이거 지금 W처럼 생겼잖아. 알겠나? 그런 다음에 어떻게 해? When you do that, 이 do가 뭡니까? When you do that 뭡니까? 그렇죠. 묘사를 하는데 그 모양을 활용해가지고 기하학적 모양을 활용해가지고 설명을 할 때 당신은 you're doing exactly what we all do when we look at star. 우리가 별을 볼 때 네가 하는 그것을 우리가 별을 볼 때 우리가 하는 그것을 네가 그렇게 하고 있다는 거죠. 우리는 뭘 찾아? 패턴을 찾죠. Not just so that we can point something out to someone else. someone else는 따라봐. else가 다르냐? 그럼 어떻게? 다른 누군가에게 뭔가를 가리키기 위해서 하는 게 아니라 할 뿐만 아니라 뭐 또한 but also because that's what we humans have always done. 우리 인간이 항상 그래왔지. 뭐 해왔다? 뭔가를 얘들아 뭔가를 가리킬 때 우리 뭐라 그래? 그것의 모양을 설명하지. 야 저봐 저기 모자 쓰네 이제 모자 쓰네. 그럼 누굴 따봐? 이거 보자. 아 저 사람 저 아저씨 봐. 누구? 그 수염 다리고 머리 큰 아저씨. 나 쳐다보면 죽는다. 묘사를 하잖아. 알겠나? 아 쟤봐
입으로 나대는데 그 뭐 저 검은색 입으네. 쟤는. 그러니까 뭐를 설명하는 거? 우리가 정확한 지점을 설명할 때 우리 인간은 항상 뭐를 해왔어? 그것의 묘사를 해왔대. 모양이라든지 색깔 같은 걸 하면서. 이해됩니까? 알겠나요? 네. 답은 그렇게 보는 겁니다. 자, 그래서 답은 뭡니까? 2번이 되는 거죠. 오케이? 한 번 더. 자, 소리 내면 읽어볼까요? Creativity is a skill we usually consider uniquely human. For all of human history, we have been the most creative beings on earth. Birds can make their nest. Ants can make their hills. But no other species on earth comes close to the level of creativity we humans display. However, just in the last decade, we have acquired the ability to do amazing things with computers, like developing robots. With the artificial intelligence boom of 2010, computers can now recognize faces, translate languages, take calls for you, write poems, beat players at world's most complicated board game. Name a few things. All of a sudden, we must face the possibility our ability to be creative is not blank. So what does this say? Creativity is one of the most unique features that humans have comparing to other species, right? Have you seen creative birds? No, you haven't. Have you seen any dogs that are more creative than we are? No. Okay? 그래서 뭐라고 그래요? 창의성은 우리가 독특하리만큼 인간스럽다고 여기는 기술이죠. 무슨 말이야? 창의라면 어디에서 찾아볼 수 없어? 동물들 사이에서는 찾아볼 수 없어. 침팬지, 고릴라, 치와와 이런 동물들에선 찾아볼 수 없어요. 아니면 뭐 곰팡이, 아메바 이런 데서 찾아볼 수가 없잖아. 아니 갑자기 곰팡이. 새들은 둥지를 만들고요. 개미들은 개미 언덕을 만들고요. 그러나 그 어떤 다른 스피시스 뭡니까? 종. 지구상의 그 어느 다른 종도 가까운 적이 없어. 어디요? 어떤 수준까지? 이런 크리에이티비티라는 수준의 정도까지 온 적이 없어요. 우리 인간이 보여주는. 그렇죠? 학원을 째는 여러 방법들을 터득했거든. 무슨 여기 중에 이 친구가 가장 많이 째봤는데요. 1등이 있다는 그 투병 나는 무슨 어릴 때 가장 보편적인 게 두통. 아주 많이 빠졌고요. 저기 이 친구도 약간 지병이 많아요. 약간 좀 달고 살아요. 이 친구는 보통 그렇지 않아요. 이 친구는 불법적인 그러죠. 신체의 어떤 그거를 아닌 그냥 뭐 게임방에 간다든지 여친과의 데이트를 위해서 막 이상한 쩐다든지. 이 친구는 그래도 여러 가지 하여튼 머리를 야마를 엄청 굴려요. 알거든요. 지난 5년 다 속아준 거야. 선생님이. 뭐 숙제도 여러 가지 방법으로 숙제를 숨기고 그걸 변명을 늘어나. 그 굉장히 크리에이티비티하잖아. 크리에이티브하죠, 맞죠? 우리 인간이 보여준 이런 창의성, 탈출의 창의성, 벗어나 창의성은 이길 수가 없어. 그러나 지난 10년 동안 우리는 획득했어. 뭐 어떤 능력? 이렇게 놀라운 일을 하는데 뭐의 힘을 얻어서? 컴퓨터 힘을 빌어가지고. 예를 들어서 어떤 거? 점점 발전하기는 로봇과 같은 컴퓨터의 노력, 그런 힘을 빌어서 우리 놀라운 일을 지금 해왔단 말이죠. Artificial Intelligence 뭡니까? AI.
2010년에 AI 붐인데 지금 AI는 훨씬 더 붐이죠. 어마어마하게 지금 AI가 지금 뭐라죠? 하여튼 2010년에 이런 AI 붐과 더불어서 컴퓨터는 지금 뭐 할 수 있어? 인간을 얼굴을 인식할 수 있어. 여러분 딥페이크 봤나요? 그 페이크 디카프리오 쇼츠 노래 부르는 레오나르도 디카프리오 나오잖아. 레오나르도. 누누누누 막 춤추면서 나오잖아. 진짜 사람 같아. 근데 그게 페이크래. 딥페이크를 이용해가지고 조작한 거래. 그렇게 얼굴을 인식하고 언어를 번역하며 여러분을 위해서 대신 전화를 받아주기도 하고 시도 적고요. 그렇죠? 어떻게? 선수들을 이기기까지 합니다. 어디? 세계에서 가장 complicated 복잡한 애입니다. 이게 여러분 왜 문법적으로 중요하냐면 PP지만 사물의 성질이나 상태를 나타내요. 뭐라고? 보통 PP면 기회야 뭐를 나타내기로 유명하니? 사람의 성격이나 사람의 감정 상태를 나타내요. 하지만 이거는 뭐야? 사물의 성질을 나타냅니다. 세상에서 가장 복잡한 보드 게임, 예를 들어 체스 같은 거, 그것도 이긴 거야. 자, 봐, to name 뭐죠? 이름을 말해봐라. 그래서 미국 사람들이 기타 등등을 이렇게 합니다. You name it. 네가 이름을 대봐라 이 말이거든요. 몇 가지 이름을 댈 수도 있다. 갑자기 우리는 어떻게 해야 돼? Must face. face는 뭐죠? 직면해야만 한다. 직면하다 영어 confront, encounter. 예, 이게 전부 다 직면하다, 마주하다는 뜻입니다. 우리는 모두 직면해야만 한다. 어떤 가능성? 우리의 이러한 창의적인 우리의 능력이 더 이상 not 아니다는 거. 자, unrivaled. 이런 rival이 뭡니까? 예, 맞죠. 라이벌. 상대라기보다 뭐죠? 경쟁 상대죠. 그렇죠. 근데 뭐야? rivaled가 뭐야? 상대가 있는 의미죠. 근데 on을 붙이면 뭐가 돼, 얘들아? 경쟁 상대가 없지 않다. 경쟁 상태가 없지 않다는 게 무슨 말이고? 이제 경쟁 상태가 생겼단 말이지. 그게 누굽니까? AI. 답은 1번이죠. 맞나요? 자, universal. 이거 보편적인 뜻입니다. 그럼 ignored는 무시당하다. 말이 안 되죠. 창의적일 수 있는 그 능력, 즉 창의력은 이게 패러프레이즈인 그냥 creativity야. 이 창의력은 더 이상 인간 고유만의 능력이 아닌 게 되지. 왜? 여러분 보드 게임, 체스 같은 거를 하려면 뭐가 필요해? 창의력이 필요하지. 신은 누구의 영역이니? 인간이 하는 창의적 영역이잖아. 맞나요? 번역을 할 때는 창의력이 없으면 재밌는 번역이 안 돼요. 이해됩니까? 그럼 이와 같은 것들은 인간 고유의 창의라고 봤는데 그걸 누가 지금 대신하고 있는 거예요? 갑자기 AI. 알겠죠? 자, 이게 봐. 처음에는 뭐로 시작했어? 인간만이 창의의 영역을 가지고 있었다. 이 말이죠. 어떤 정도 인간만큼의 창의를 보지 못했다. 근데 그까지 해서 갑자기 전환이 있어. 그런데 지난 10년간 인간은 컴퓨터, 특히 로봇과 같은 것으로 엄청난 능력을 터득했다. 근데 그 능력은 뭐야? 바로 AI라는 거지. 그 AI가 지금 어떻게 해? 인간의 창의력, 인간이 유일하게 가던 창의력을 누가 대신하고 있다? 그 영역을 누가 침범하고 있다? AI가. 그래서 뭐라고 그래? 이제 더 이상 이 창의력은 라이벌이 없지는 않다. 라이벌이 없지 않다는 것은 무슨 말이야? 라이벌이 생겼다는 거죠. 그게 누구야? AI라는 거죠. 이해되죠? 자, when the boy learned, 여러분 the boy가 뭐야? the boy. 그 소년이라는 게 무슨 말이야? 앞에 언급했단 말이죠. 이해됩니까? 네. 자, 그런데 딱 보니까 여기 다르네요. 의미 없어. 그렇죠? 일단 읽어볼까? 그 소년이 뭐였을 때? 이 배우다가 아닙니다. learn 다음에 대시 오잖아. 이거 따로 이렇게 적어놔봐. 주어 다음에 learn 다음에 대시 오면 이 the learn이 무슨 뜻이다? 뭐뭐라고? 뭐뭐라는 것을 우리가 명의대에서 뭐뭐라는 것이라고 알고 있죠? 그것을
이응 기억하게 되다. 알게 되다. 배우다기보다 어떤 사실을 알게 되다. 그래서 그는 알게 된 거야. 뭘 알게 된 거죠? 그가 misspell 뭐죠? 그 단어를 철자를 틀렸다는 걸 알게 된 거야. 그랬을 때 그는 어떻게 해? 누구한테 가? 판 시읒 이응이요. 심사위원. 그렇죠? 심사위원회 가서 그들에게 말했다는 거죠. Some years ago, 수년 전 전국 스펠링 비 대회. 여러분 스펠링 비 대회 알아요? 근데 이 스펠링 비에서 1등하면 하버드에 갈 수 있는 특혜를 줘. 세계 전국 최고의 대회. 와우 누굴까? 그것도 그래서 말하는 게 아니고 뭐다? 철자 철자만 말해. 그리고 그 한 두세 번인가 그 저지한테 definition을 부탁할 수 있어. 정의를. 왠 줄 알아? 영어는 라틴어와 그리스어를 합성한 단어가 굉장히 많거든. 이해됩니까? 자 했는데 뭐라 그래? 미국 워싱턴 DC에서 그런 일이 있었죠. 그 대회가 한 13살짜리 남자아이가 요청한 거 요청받은 거야. 받은 거죠. 뭐하러? 이콜랄리아. 그게 어떤 단어냐면 means a tendency 뭐죠? 경영 경량 어디? 반복하는 거야. Whatever one hear만. 한 사람이 들었던 게 뭐든지 그걸 반복하는 이콜랄리아. 이런 에코 알죠? 에코. 메아리. 네, 그거죠. 에콜랄리아. 그리고 이 라가 뭐냐면 라 이게 언어예요. language. 그래 여러분 링구아 프랑카라고 있거든. 링구아 프랑카가 있는데 이게 뭐냐면 만국 공통어를 옛날에 만들려고 그랬어. 링구가 언어거든요. 그래서 라 이런 게 다 이런 거죠. 아무튼 이렇게 단어가 있었는데 그런데 이를 올 수 없죠. 네. 왜? 비록 그가 그 단어를 어떻게 잘못 말했을지라도 심사위원들은 어떻게 그 말을 잘못 들었다. 그래서 그에게 뭐라고? 그가 그 단어를 맞췄다고 얘기한 거야. 그에게 뭐를 한 거야? 그 다음 라운드로 진출하도록 해줬다는 거야. 알겠나? 그 다음에 그래서 그는 제거됐다. 왜 제거됐어? 왜 갑자기 제거된다는 말이 나와? 그럼 이거 2번이지 왜? 임마가 지가 그 단어를 잘못 말했다는 걸 인색하게 해서 누구한테 간 거야? 심사위원한테 가지고 그에게 말한 거야. 근데 심사위원은 뭐라는 거야? 이코랄리아라고 했는데 지가 대충 말했는데 심사위원이 You're correct. 이런 거야. 돈 먹었네. 그렇게 하니까 비록 그가 잘못 단어를 말했지만 심사위원은 그의 말을 잘못 들어가지고 정답이라고 생각해서 그다에게 뭐라고 그래? 그 아이에게 그가 그 단어를 올바르게 스펠 말해줬다라고. 그래서 그를 다음 라운드로 진출시키는 것을 허락한 거야. 근데 그 양심에 꺼렸던 이 친구가 에릭이라는 친구가 두벅두벅 Excuse me, sir. I think I have made a mistake, and you also mistake. You mistakenly advanced me. 나를 진출했다. 이렇게 솔직히 얘기하니까 어떻게? 제명 그렇게 그를 제거시킨 거지. 그 경쟁에서. 근데 신문의 헤드라인을 뭐 넣어놨어? 그 다음 날 뭐로 놨어? honesty 가장 정직한 어린 청년, 어떤 젊은이, 스펠링 비의 히어로. 그리고 그의 사진이 대서특필해가지고 뉴욕 타임즈 탁 실린 거야. 그리고 그 심사위원들이 말했어. I had a lot of honesty. 뭐라고? 이거 뭐 누구야? 그 심사위원들이 말했다. 뭐라고? 내가 엄청 정직하더라고. 이 새끼가 겸손할 수 있어야지. 그 남자애가 그 리포터에 말한 거야.